그러면은 제가 처음 귀신 눌렸던, 그러니까 제가 처음 가위를 눌렸던 이야기를 한번 해드릴게요. 이거 참고로 쌉소름이에요. 쌉소름. 이거 진짜 쌉소름설입니다. 쌉소름설. 아 저급해. 쌉소름설인데요. 제가 예전에 그 풀스토리를 좀 빠르게 설명을 해드릴게요. 제가 원래 엄마랑 아빠랑 형이랑 네 가족이었는데 연립에 살았어요. 되게 오래된 연립에 살았는데 이 오래된 연립이 재건축이 결정이 나고 나서 재건축을 하면 잠깐 그 재건축이 완공될 때까지 전세를 잠깐 이사 가서 살거든요. 그래가지고 저희가 전세로 되게 어차피 잠깐 살 거니까 좋은 집에 안 갔어요. 엄마 아빠도 뭐 풍수질이라든지 이런 거 애초에 생각하시는 분들이 아니기 때문에 아무 집이나 막 갔어요. 볕도 안 들고 막 그런 되게 저렴한 볕도 안 들고 하는 그런 저렴한 집으로 기억을 하는데 하여간 그 집에 들어가고 나서 시행사, 그러니까 재건축 시행사가 그 조합원들 돈을 먹고 날랐대요. 뭐 이렇게 하여간 조합원들이 그 재건축 조합원들이 다 사기를 당했어요. 우리 집도. 그래서 그 이후에 시공사가 재선정되기까지 오래 걸려가지고 그 집에서 원래 2년 3년만 살면 되는 거였는데 오히려 더 오래 살게 됐어요. 한참 오래 살게 됐어요. 그 기운이 안 좋은 집에서. 그래서 이제 부모님이랑 한동안 되게 빚도 안 드는 그런 집에 살 때가 있었어요. 근데 그 집이 현관이 들어오면은 바로 거실이에요. 그러니까 집에서 집 문을 열고 들어오면 신발장 바로 옆이 거실이에요. 거실이랑 부엌이 붙어 있고 이 현관 입구 바로 맞은편으로 또 방이 하나 있었어요. 작은 안방이었고 이 길쭉한 거실 제일 끝에가 형 방이었어요. 컴퓨터방. 그래서 저랑 아빠는 안방에서 둘이 같이 자고 엄마는 거실에서 TV 보시다 주무시고 형은 형 방에서 자고 약간 이런 룰이 있었어요. 집에. 형은 사춘기니까 한참 예민한 나이 뭐 20대 남자니까 방을 하나 주고 나는 엄마 아빠랑 아빠랑 같이 자고 그러던 어느 날이었어요. 그러던 어느 날 보통 이제 제가 이렇게 발을 뻗고 자요. 여기가 이 안방의 문이에요. 안방의 문이라고 치면은 아빠랑 저랑 이렇게 나란히 잤거든요. 아빠랑 저랑 이렇게 나란히 이불을 깔고 잤는데 이 발 밑에 쪽으로 선풍기를 놔뒀어요. 선풍기를 발 밑에 쪽으로. 어떤 구조인지 아시겠죠? 아빠랑은 그렇게 나란히서 자고 여름이었는데 선풍기를 우리 발 밑에다가 놔두고 잤어요. 아빠랑 저의 발 밑에다가 선풍기를 놓고 이렇게 회전으로 해놓고 자요. 회전으로. 그리고 아빠는 저 같은 경우는 선풍기를 더우면은 끝까지 시원해야 된다는 생각에 타이머를 안 맞추는데 아빠랑 같이 자면 무조건 아빠는 타이머를 맞추거든요. 1시간이든 2시간이든. 그러면 자다가 일어나면 꼭 선풍기가 꺼져 있어요. 근데 제가 자고 있던 중에 문득 잠에서 깼어요. 자다가 아빠랑 같이 나란히 자고 있다가 문득 잠에서 깼는데 그 소리가 들리는 거예요. 선풍기가 이렇게 쇠창살 돼 있잖아요. 쇠창살이 돼 있잖아요. 그 선풍기 쇠창살이 드르릉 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 하는 소리가 나는 거야. 계속. 왜 채팅이 안 넘어가지? 여러분 계시는 거 맞죠? 채팅이 여기 멈췄는데 계속 이야기 일단 할게요. 그 선풍기 살 소리가 드르릉 드르릉 나는 거예요. 그래서 내가 처음에는 그 선풍기를 확인하려고 이게 선풍기가 뭐 꺼지다 만 건지 뭔지 모르겠어서 소리가 선풍기가 꺼지다 만 건지 뭔지 모르겠는데 드렁드렁 소리가 나니까 이걸 확인하려고 몸을 일으키려고 그러는데 몸이 안 움직이는 거예요. 몸이 안 움직여. 내가 처음 가위를 눌린 거야 그때. 발 밑에 있는 선풍기를 확인하려고 했는데 몸이 안 움직이는 거예요.
근데 눈은 분명히 떠져 있었거든요. 근데 눈동자는 굴러가요. 그리고 나는 내 몸이 안 움직이고 그 드르릉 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 소리가 계속 나니까 아빠를 불렀어요. 근데 저희 아버지가 잠기가 진짜 밝아요. 내가 뭐 좀 움직이거나 내가 자다가 뭐 잠꼬대하거나 막 말을 하거나 이러면 아빠가 바로 잠에서 깨거든요. 근데 아마 그 내가 가위를 눌렸을 때 아빠를 되게 애타게 불렀는데 아빠가 일어나지 않은 것 보면은 아마 나는 내가 말을 하고 있다고 생각을 했지만 내 마음속의 얘기였던 것 같아요. 아빠가 깨어나지 않은 거 보면. 그래서 내가 그 가위 눌린 상태에서 정면을 보고 아빠를 쳐다도 못 보고 정면만 보고 아빠, 아빠, 아빠 선풍기, 아빠 선풍기 좀 꺼봐, 아빠, 아빠 하고 부르는데 아빠가 대답이 없는 거예요. 그 와중에 드르릉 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 소리 계속 나. 너무 이제 몸이 안 움직이고 그 드르릉 드르릉 소리 이제 살짝 겁이 먹어가고 있었거든요. 제가 그때 중학교 때였는데 살짝 이렇게 겁이 먹어가고 있었는데 자 지금부터 이 카메라 화면이 저의 시선이에요. 진짜 얼굴이 아예 하얀 색깔의 창백한 여자가 제 배 쪽 위에서 배에서부터 아니 내 배 위에서부터 여자 얼굴이 이렇게 올라오더니 내 얼굴 위에서 웃으면서 하얀 이게 뭐 분칠 진짜 무슨 특수 분장해 놓은 거 마냥 이 분칠해 놓은 아주 하얀색의 얼굴의 여자가 내 얼굴 앞에서 이렇게 빙글빙글 돌면서 계속 웃는 거예요. 진짜 무서웠어요. 진짜 태어나서 처음 가위를 눌린 거거든요. 그래가지고 여기서 끝이 아니에요. 여기서 끝이 아니고 여기서 제가 어떻게 잠이 들었는지 정신을 잃었는지 모르겠는데 하여간 그 다음날 잠에서 깼어요. 그래서 아빠한테 선풍기 때문에 아빠 불렀다고 그랬더니 뭐 부른 적이 없었대요. 제가 예쁘긴 뭘 예뻐요 귀신이. 하여간 그렇게 해서 이제 다음날이 돼서 잠이 깼죠. 근데 내가 처음으로 가위를 눌린 거기 때문에 그 다음날부터 이제 학교 나가서 친구들이랑 그 가위 눌린 거에 대한 얘기를 엄청 했어요. 왜냐면 저 당시에 학교 끝나면 당시 같은 반 여자애들 남자애들 모여서 집에 바로 안 가고 등나무 같은 데 모여가지고 막 분신사바도 하고 무서운 얘기도 하고 막 팔 이렇게 해가지고 아가야 이리 온 아가야 이리 온 이러면 팔 절저도 들리는 거 막 그런 거 놀이도 하고 그랬거든요. 그런 얘기하다 보면은 친구들 중에는 가위를 눌렸다 뭐 귀신을 봤다 이런 친구들도 있으니까 저는 가위를 눌려본 적이 없으니까 어떤 느낌인지도 몰라서 그 얘기를 안 하고 있었는데 가위에 눌려보니까 신나는 거예요. 나는 너무 무서웠지만 나도 이제 얘기할 거리가 생겼다 싶어서 정말 친구들한테 열정적으로 설명을 하고 얘기를 했어요. 가위 눌린 거에 대해서. 그리고 며칠이 지났는데 저는 우리 친형이 방에서 컴퓨터를 붙잡고 있으면 내가 못해요. 형이 안 할 때만 컴퓨터를 할 수 있는데 마침 공교롭게 그날은 형도 밖에 나가 있었고 엄마도 엄마도 그 큰엄마 만나러 간다고 나갔고 면목동 큰엄마 만나러 간다고 나가고 아빠도 집에 없었어요. 그날은 집에 저 혼자밖에 없었거든요. 그래서 제가 그때 중학교 때였어요. 정확히 기억 안 나는데 아마 DC 인사이드였던 것 같아요. DC 인사이드였나 네이트판인가 그랬을 거예요. 내가 태어나서 그 처음으로 혼자서 있다가 가위 눌려본 게 너무 신기해가지고 인터넷에다가 내가 가위 눌렸던 경험담을 쓰려고 공포 게시판 같은 데다가 글을 쓰고 있었어요. 근데 그때가 이제 여름이었어요. 여름이라서 선풍기를 켜고 있었던 건데 그때도 이제 형방이었어요. 형방. 그 형방이 빵이 길어서 이쪽에 공부방 책상이 있고 이쪽에 컴퓨터 책상이 있었어요. 그럼 나는 이제 컴퓨터 쪽을 바라보고 앉고 있겠죠. 근데 이 컴퓨터 책상 뒤쪽으로 선풍기가 있었어요. 형방 선풍기.
여름이니까 더우니까 뒤에서 저한테 바람 나오도록 해가지고 선풍기를 틀어놨었거든요. 근데 제가 한참 이렇게 인터넷에다가 내가 겪었던 가위에 눌렸던 썰을 막 적고 있었어요. 아, 이러이러 했는데 선풍기 소리가 나서 아빠를 불렀는데 안 되더라. 그런데 그때 여자 얼굴에 나타나서 빙글빙글 돌더라. 막 이 귀신에 대한 묘사를 하던 찰나에 여러분들 상식적으로 뒤에서 선풍기를 키면 찬바람이 이렇게 나한테 바람이 불어오잖아요. 바람이 이렇게 일정 범위를 그리고 바람이 날라오잖아요. 선풍기 팬이 크니까. 근데 집에 분명히 아무도 없었어요. 저밖에 없었고 뒤에선 선풍기 바람이 시원하게 날라오고 있었거든요. 근데 책상에 앉아있는 제 목덜미에다가 누가 바람을 부는 거예요. 내 목에다가 하고 뜨거운 입김을 부는 거예요. 입김을. 되게 웃긴 게 뭐냐면 선풍기에 어떤 오작동도 아닌 게 그 이렇게 넓은 범위에 걸쳐가지고 차가운 바람이 불어오는 와중에 목덜미에만 그 뜨거운 입김이 하고 불어오는 거예요. 진짜 존내 놀랐어. 진짜 너무 놀래가지고 내가 그때 진짜 너무 놀래가지고 컴퓨터 바로 끄고 글 쓰던 거 다 안 쓰고 컴퓨터 바로 끄고 우리 집 1층 그때 당시에 전세였거든요. 그때 잠깐 사는 집이니까. 그래서 그 집 바로 1층 내려가서 맞은편에 만화방이 있었거든요. 너무 놀래가지고 제가 그때 너무 놀래가지고 컴퓨터 끄고 바로 집 밖으로 뛰어나가가지고 만화방 들어갔어요. 만화방 들어가가지고 혼자서 이제 그 만화책을 보고 있었어요. 당시 뭐 핫도그, 삐딱이 뭐 이런 학원물 같은 거 유행할 때라서 집에는 혼자 못 들어가겠고 가족들도 아무도 없을 때니까 엄마 아빠가 언제 들어올지도 잘 모르겠고 그래가지고 혼자 만화책방에서 만화를 보고 있었는데 그 만화책방이 통유리 만화방이었어요. 통유리. 그래서 밖에 지나가는 사람들이 보였어요. 그래가지고 한 저녁 시간 한 6시간? 6시? 6, 7시 한 저녁 시간 무렵쯤 되니까 엄마랑 아빠랑 형이 지하철역에서 이렇게 오다가 골목에서 만났는지 모르겠는데 다 같이 단체로 집으로 들어가더라고요. 만화책방 앞에 지나서. 그래가지고 저도 이제 만화책 접고서 집 밖으로 나왔죠. 만화책방으로 나와서 엄마랑 아빠랑 같이 이제 집으로 들어갔어요. 집으로 같이 들어가는데 내가 있었던 일에 대해서는 얘기를 안 하고 그냥 엄마 아빠 들어오니까 같이 집에 들어가는데 집에 사람이 이제 북적북적 하니까 무서운 건 없죠. 아빠도 화장실 들어가가지고 막 씻고 엄마는 주방에서 뚝딱뚝딱 하려고 막 준비하려고 싱크대 물 틀어놓고 막 이러니까 정신이 없는데 형은 형방 가가지고 컴퓨터 앞에 앉고 근데 엄마가 갑자기 맞다 이러면서 이제 엄마 핸드백 있죠. 핸드백 쪽으로 가는 거. 엄마가 핸드백 쪽으로 가. 처음엔 뭔지 몰랐지. 신경도 안 썼지 그때는. 근데 엄마 핸드백에서 뭘 주섬주섬 꺼내가지고 형 방에 그 귀신이 바람 후 불었던 형 방 있죠. 형 방 쪽에 의자를 놓고 문 쪽에다 올라가려고 하는 거예요. 뭐야 엄마 봤더니 엄마가 부적을 2장 가져온 거예요. 엄마가 부적을 2장 가져왔어요. 나는 엄마한테 아무 말도 한 적이 없거든요. 엄마가 부적을 2장을 가져왔어요. 그 부적 뭐냐 그랬더니 엄마가 큰엄마랑 같이 그 토정비결 비슷한 거 있잖아요. 뭐 사주 같은 거 점 보려고 큰엄마가 점 보는 걸 좋아해요. 그래서 엄마가 큰엄마랑 점 보려고 엄마가 느끼신 게 아니에요. 엄마가 큰엄마랑 점 보려고 공교롭게 큰엄마 만나러 나갔다가 꼭 점 보고 와요. 한 번씩. 점집 갔는데 그 점집 무당이 엄마한테 아무 말도 안 했는데 지금 살고 있는 곳 기운이 너무 안 좋다 그러면서 이 부적 무조건 가져가라고 막 그러면서 부적을 쥐어줬다는 거예요. 엄마한테. 공교롭게 그날. 이거 여러분 주작 하나도 없이 100% 실화예요. 진짜. 그 집 아직도 있어요. 그래서 내가 여러분한테 옛날에 라이브로 로드뷰로 그 집 보여준 적이 있거든요. 엄마가 그 공교롭게 그날 그 부적을 갖고 왔어요. 그 뒤로 가위 같은 거 눌리는 거 한 번도 없었거든요. 이사 갈 때까지 무탈했어요. 근데 실제로 그런 일이 있었어요. 진짜. 처음으로 가위 눌렸던 썰인데 이렇게 연결이 되는 스토리거든요. 우리 형은 아주 철저한 과학주의 약간 이성론자라서 이런 거 잘 안 믿고 저만 유별나게 이런 걸 좀 좋아해요. 우리 집안에서. 너무 그 귀신의 임팩트가 세서 잊을 수가 없어요.
내 목 뒤에다가 바람 후 불었던 그 뜨거운 온기까지 아직 선명하게 기억이 나요.